కానీ హంగర్, గ్రీడ్, దీస్ ఆర్ ఆల్ డార్క్ థింగ్స్ ఇన్ యువర్ లైఫ్ విచ్ వోంట్ కూర్చొనివ్వవు ఒక దగ్గర. అవి ఏదో చేసేయాలి, ఏదో పొడి చేయాలి, ఇంకేదో చేసేయాలని ఉంటుంది. చేయాలి, చేయకూడదని అస్సలు చెప్పాను నేను. 200% నేను చేయకూడదని చెప్పాను. కానీ అది చెయ్యకపోతే నువ్వు వేస్ట్, నువ్వు పనికిరావు నువ్వు అనే మైండ్ సెట్ మాత్రం ఉండకూడదు. ఎందుకంటే అట్లాంటి మైండ్ సెట్ ఉంటే మనం ఏం చేసినా హ్యాపీగా ఉండలేము. ఇక్కడ నుంచి బాలీవుడ్ వెళ్ళిపోతే అదొకటి, బాలీవుడ్ వెళ్తే హాలీవుడ్ వస్తుంది, హాలీవుడ్ నుంచి ఇంకొకటి జరుగుతుంది, రేపు ఇంకొకటి ఏదో జరుగుతుంటుంది. సో ఇట్స్ నెవర్ ఎండింగ్ అంటున్నా. అంబిషన్ ఉండాలి, డెఫినెట్లీ హైట్స్ రీచ్ అవ్వాలి అనే జీల్ ఉండాలి, దానికోసం చేయాల్సిన వర్క్ అంతా చేయాలి. కానీ అది చేయకపోతే మనము ఉండలేము, మనం అది అచీవ్ చేయకపోతే మనం బతకలేము అనేది ఒక పాయింట్ తర్వాత ఆపేయాలి ఆ మైండ్ సెట్. ఎందుకంటే బర్న్అవుట్ అయిపోతావు మనిషి లేకపోతే. అంటే లైఫ్ షుడ్ బి లివ్డ్ ఆల్సో కదా, ఎంజాయ్ కూడా చేయాలి కదా. ఊకే ఇదే చేసుకుంటూ కూర్చుంటే ఇంకా ఎప్పుడు ఎంజాయ్ చేస్తాం లైఫ్ మనం. సో లైఫ్ ఎంజాయ్ కూడా చేయాలి. కాబట్టి ఆఫ్టర్ యూ రీచ్డ్ అ గుడ్ లెవెల్, ఐ థింక్ యూ షుడ్ జస్ట్ వెయిట్ వన్స్ అండ్ సీ ఇంకెంత చేయాలి అనేది.